మన ఉద్దేశాలే మన కాన్సిక్వెన్సెస్ని డిసైడ్ చేస్తాయి. అది మంచైనా చెడైనా. నా ఉద్దేశం మంచో చెడో అనే సందిగ్ధంలో పడతానని నా లైఫ్లో ఎప్పుడు అనుకోలేదు. కానీ అదే సందిగ్ధంలో పడేసిన రోజు ఈరోజు. ఏంటి సార్, పొద్దునే గుర్తొచ్చినట్టున్నాను. ఓ కేసు విషయంలో మాట్లాడదామని వచ్చాను. కేసులతో ముడిపడిన రిలేషన్ కదా సార్ మనది, అందుకే వస్తారు. లోపల రండి. ఏంటి సార్, ఏమైనా తీసుకుంటారా? టీ, కాఫీ? ఇప్పుడు ఏమొద్దు, కానీ సిటీలో జరిగే అవాలా గురించి ఒక ఇంపార్టెంట్ లీడ్ దొరికింది. వీడి పేరు సౌరభ్. ఇల్లీగల్గా జరిగే మనీ ట్రాన్సాక్షన్స్ అన్నిటికీ వీడే కేర్ ఆఫ్ అడ్రస్. ఈరోజు రాత్రి వాడు ఏదో డీల్ చేయబోతున్నాడని ఇన్ఫర్మేషన్ వచ్చింది. అది ఎక్కడ జరుగుతుంది, ఎలా జరుగుతుంది, తనకు సంబంధించిన డీటెయిల్స్ అన్నీ కనుక్కొని నాకు ఇన్ఫార్మ్ చేయి. ఓకే సార్. హలో, వస్తున్నా. సిద్ధార్థ్, అర్జెంట్ కాల్, వెళ్ళాలి. నీకు వీలైనంత త్వరగా ఇన్ఫర్మేషన్ పాస్ చేయి. అలాగే సార్. హాయ్, నా పేరు సిద్ధార్థ్. ఇప్పటికే మీకు డౌట్ వచ్చిండాలి, ఈ కేసు ఏంటి, పోలీసులు ఏంటని. యాక్చువల్లీ నేను క్రిమినాలజీ కంప్లీట్ అయిన అన్ఎంప్లాయిడ్ గ్రాడ్యుయేట్. అందుకే ఇదేనా పని. చిన్నప్పటి నుండి జేమ్స్ బాండ్ సినిమాలు బాగా చూసేవాడిని. ఇన్వెస్టిగేషన్స్ అన్న, స్పైయింగ్ అన్న చాలా ఇష్టం. కానీ ఆఖరికి చేసే పని పోలీసుల దగ్గర కమిషన్ తీసుకొని ఇన్ఫర్మేషన్ ఇవ్వడం. అదేంటో అందరూ నన్ను పోలీస్ ఇన్ఫార్మర్ అని పిలుస్తారు. కానీ నాకు నేను ఇచ్చుకున్న డెసిగ్నేషన్ ఎథికల్ స్పై. హలో బాయ్, వాళ్ళ నైట్ కల్లా పని అయిపోవాలన్నాడు. పని ఎక్కడ ప్లాన్ చేసావు? విల్ వర్క్ ఇన్ ఓపెన్ సైట్ వేర్ దేర్ విల్ బి ఆల్ ఇన్ వన్ ఎంటర్టైన్మెంట్స్. ప్లేస్ 2305. This time we shoot it an albatro shot. समझ गया. खुदाफिज. खुदाफिज. హలో సార్, సిటీలోనే ఇదొక మాల్లో కానీ మాల్ దగ్గరలో కానీ డీల్ జరగబోతుంది. పబ్లిక్ ఉండే ప్లేస్లో డీల్ చేయలేరు కాబట్టి ఖచ్చితంగా మాల్ దగ్గరలోనే ఎక్కడో దగ్గర డీల్ జరగబోతుంది. అంత షూర్గా ఎలా చెప్పగలుగుతున్నావు? విల్ వర్క్ ఇన్ ఓపెన్ సైట్ వేర్ దేర్ విల్ బి ఆల్ ఇన్ వన్ ఎంటర్టైన్మెంట్స్. కానీ సిటీలో చాలా మాల్స్ ఉన్నాయి. ఏ మాల్స్ అన్నీ వెతుకుతాం? 2305. This time we shoot it an albatro shot. గచ్చిబౌలి మాల్ పక్కన ఉన్న గోల్ఫ్ కోర్ట్ వెనకాల చాలా ఖాళీ స్థలం ఉంది. నైట్ టైం ఇలాంటి డీల్స్ చేయడానికి వాళ్ళకి అంతకన్నా బెస్ట్ స్పాట్ ఎప్పటికీ దొరకదు. ఆర్ యు షూర్? అక్కడే ఎందుకు జరగాలి? వేరే చోటైనా జరగచ్చు కదా. అబ్సల్యూట్లీ షూర్ సార్. ఎందుకంటే వాడు చెప్పిన మాటల్లో వి షుడ్ హిట్ అన్ ఆల్బర్టో షాట్ అని ఉంది. ఆల్బర్టో షాట్ అనేది గోల్ఫ్లో ఒక షార్ట్ పేరు. అండ్ మోర్ ఓవర్ వాడు చెప్పిన నెంబర్ని రివర్స్ చేసి చూస్తే అదొక ఏరియా పిన్ కోడ్ 500032 అండ్ దాట్ ఏరియా ఇస్ గచ్చిబౌలి. అంతే సార్, సింపుల్. విలియన్ సిద్ధార్థ్, యు డన్ ఏ గ్రేట్ జాబ్. ఈ పొగడతలు వింటే హ్యాపీగానే ఉంటుంది సార్, కానీ ఇవి నా జేబుని నింపలేవు కదా. దాని గురించి నువ్వు వర్రీ అవ్వాల్సిన పని లేదు. నీ మనీ నీకు వస్తుంది. ఓకే సార్, బాయ్. ఏంట్రా ఆకాష్, యుఎస్ జాబ్ కాల్ వచ్చిందంట కదా, ఏంటిది సడన్గా? సడన్గా జరిగినట్టు అనిపిస్తుంది, కానీ కొంచెం నా కష్టం, కొంచెం నా లక్ ఫేవర్లో ఉండడం వల్ల జరిగింది అనుకుంటున్నాను. అయినా నీకెవరు చెప్పారా? ఇంకెవడు చెప్తాడు, అమర్గాడు. అయినా వాడెక్కడరా? వాడి గురించి కొత్తగా చెప్పేదేముంది, ఎవరితో తిరిగాడు, మాట్లాడాడు. అయితే జాబ్ చేసా, బుక్స్, గ్రీక్ నెంబర్స్ అంటూ తిరుగుతూ ఉంటాడు, తెలిసిందే కదా. 1 సెకండ్ రా.
హలో సార్ చెప్పండి. సిద్ధార్థ్, ఒక పెద్ద స్కేల్లో క్రైమ్ జరగబోతుందని ఇంటెలిజెన్స్ బ్యూరో నుంచి ఇన్ఫర్మేషన్ వచ్చింది. దీనికోసం ఇన్ఫార్మర్స్ని అలర్ట్ చేస్తున్నాం. దానికి సంబంధించి నా దగ్గర ఒక లీడ్ దొరికింది. ఓకే. ఆ లీడ్ యేసరావు నగర్లోని బుక్ స్టోర్లో ఉన్నట్టు తెలిసింది. వెంటనే నువ్వు ఇన్వెస్టిగేట్ చేసి క్రైమ్ జరిగేలోపు కనుక ఆపగలిగితే మనకు చాలా బెనిఫిషియల్గా ఉంటుంది. ఓకే. చాలా పెద్ద మొత్తంలో మనీ ఇన్వాల్వ్ అయ్యి ఉంది. ఈసారి కమిషన్ కాదు, లైఫ్ టైం సెటిల్మెంట్ ఉంటుంది. ఓకే సార్. రే నాకు అర్జెంట్ పని పడింది, ఎల్లుండి కదా నువ్వు వెళ్ళేది, బహుశా మనం కలవలేకపోవచ్చు. ఎనీవేస్ ఆల్ ది బెస్ట్ రా. థ్యాంక్స్ రా. ఇంటెలెక్చువల్ టైం పాస్, కన్ఫ్యూజ్డ్, నాలెడ్జ్ కానీ వెయిట్ కన్ఫ్యూజ్డ్ కాదు, టెన్స్డ్, ఫీడ్. నువ్వేంట్రా ఇక్కడ? అది నేను నిన్ను అడగాలి, అయినా సంబంధం లేని ప్లేస్కి వచ్చినట్టున్నావు. చేతిలో ఏంటా పోస్టర్? ఇంకేముంటుంది, గ్రీక్ నంబర్ షీట్. అవును, ఆకాష్ని కలిసావా? ఇప్పుడే కలిసి వచ్చాను. మళ్ళా కలుస్తాను. Shit.
రారా వచ్చి కూర్చో, గేమ్ ఆడదాం. ఎందుకు చేసావరన్నా? ఏమంటున్నావు? నాకు అసలు ఏం అర్థం కావట్లే. నటించకు. ఎందుకు చేసావు ఇలా? అవునరా, నేనే చేశా. నిన్న చెకప్కి వచ్చాను కదా డాక్టర్, మళ్ళీ నోటి నుంచి రక్తం వస్తుంది. నా రిపోర్ట్స్ వచ్చాయా? అమర్, ఇప్పుడే మీకు ఫోన్ చేద్దాం అనుకున్నా. మీ రిపోర్ట్స్ ఇప్పుడే వచ్చాయి. సారీ టు సే దిస్, మీకు బ్లడ్ క్యాన్సర్ స్టేజ్ 2లో ఉంది. దీనికి క్యూర్ లేదా డాక్టర్? అంటే నేను చనిపోతానా? నో మిస్టర్ అమర్, టెన్షన్ పడటానికి ఏం లేదు. మీది స్టేజ్ 2 క్యాన్సర్, కానీ ఇంకో స్టేజ్లోకి మారటానికి ఎక్కువ టైం లేదు. ఇంకెంత టైం ఉంది డాక్టర్? క్యాన్సర్ చాలా ఫాస్ట్గా స్ప్రెడ్ అవుతుంది. 1 month లోపు ఆపరేషన్ చేస్తే మీరు సర్వైవ్ అయ్యే ఛాన్స్ ఉంది. ఆపరేషన్కి ఎంత ఖర్చు అవుతుంది డాక్టర్? అప్రాక్సిమేట్లీ 40 lakhs. సరే డాక్టర్, నేను మీకు మళ్ళీ కాల్ చేస్తాను. ఓకే అమర్, హ్యావ్ ఫైట్, యూ విల్ బి ఆల్ రైట్. ఓకే. నీకు వచ్చిన ప్రాబ్లం పెద్దదే, కానీ దానికోసం ఇంత పెద్ద క్రైమ్ చేస్తావా? అవునరా, ఇంత పెద్దదే చేయాలి. ఎందుకంటే ఈ సొసైటీలో ప్రతి ఒక్కడికి పక్కనోడి ప్రాబ్లమ్స్ అంటే చులకనే. ఒకడు ఏడుస్తుంటే ఇంకొకడికి ఎంటర్టైన్మెంటే. నీకు డాక్టర్ ఎంత ఖర్చు అవుతుందని చెప్పాడు రా? 40 లక్షలు. 40 లక్షల కోసం ఇన్ని కోట్ల స్కామ్ చేస్తావా? ఎంతవరకు కరెక్ట్ రా? నీకు డబ్బే అవసరం అనుకుంటే ఇచ్చేటోళ్ళు ఎంతమంది లేరు? మేం లేమా? ఫ్రెండ్స్ లేరా? ఎంతమంది లేరు? హలో మామా, అరే అర్జెంట్గా మనీ అవసరం ఉన్నాయరా, ప్లీజ్ ఎట్లన్నా సెట్ చేయరా. హలో హలో అరే మామా, అరే అర్జెంట్గా మనీ అవసరం ఉన్నాయరా, ప్లీజ్ ఎట్లన్నా సెట్ చేయరా. హలో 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 మామ, మనీ అవసరం ఉన్నారా, ప్లీజ్ రా. అరే ఎట్లన్నా అరేంజ్ చేయరా. హలో రే శివ, మనీ అవసరం ఉన్నారా, ప్లీజ్ రా, అరేంజ్ చేయరా. హలో మామ, ప్లీజ్ రా, మనీ అవసరం ఉన్నారా, ప్లీజ్ రా. వీళ్ళందరి సంగతి వదిలే, కనీసం నాకైనా చెప్పొచ్చు కదరా. ఆహా, ఎన్నిసార్లు చెప్పాలరా? రే సిద్ధార్థ్, ఏంట్రా ఇలా వచ్చావు? సరే సరే, నేను మళ్ళీ చెప్తా. నీకు విషయం చెప్పాలరా. ఒక్క నిమిషం. ఏంటి? నాకు నీ హెల్ప్ కావాలరా. నా ప్రాబ్లమ్స్తో నేను తలపట్టుకుంటున్నా. ఇప్పుడు నీ ప్రాబ్లమ్స్ వినే ఓపిక నాకు లేదు. రేయ్ అది కాదురా. నీ ఫ్రెండ్ అయినంత మాత్రం నీ ప్రాబ్లమ్స్ అని నా నెత్తి మీద వేసుకోమంటావా? ఎక్కడ చెప్పనిచ్చావు? అప్పుడేదో టెన్షన్లో ఉండే నీకు హెల్ప్ చేయలేకపోయాను రా. ఇప్పుడు ఖచ్చితంగా నేను కాపాడుకుంటాను రా, ఎంత ఖర్చైనా పర్లేదు. ఆ క్రైమ్ ఏంటో చెప్పరా ప్లీజ్. ఇప్పటికీ నన్ను కాపాడే ఉద్దేశం నీకు లేదు. క్రైమ్ ఏంటో తెలుసుకోవాలనే ఆరాటం తప్ప.
అయినా ఎవడరా నీకు చెప్పింది నాకు డబ్బు అవసరమని? నేను చెప్పానా? నాకు కావాల్సిన డబ్బు ఎప్పుడూ అరేంజ్ అయిపోయింది. నువ్వు పట్టుకున్నావే, వాడి బ్యాగ్లో ఉన్న డబ్బు అంతా నాదే. హలో డాక్టర్, మనీ అరేంజ్ అయిపోయాయి. అమర్, నిన్న మీరు చెకప్కి వచ్చిన తర్వాత ఆ రిపోర్ట్స్ ఇప్పుడే చూశాను. ఐఎమ్ సారీ టు సే దిస్, క్యాన్సర్ స్టేజ్ 3 పాస్ అయిపోయింది. నాకు ఇంకెంత టైం ఉంది డాక్టర్? మ్యాక్స్ 1 to 2 months. కానీ మీరు భయపడకండి, ఫారిన్లో కీమోథెరపీ చాలా ఇంప్రూవ్ అయింది. మనం ట్రై చేద్దాం. హ్యావ్ ఫెయిత్. ఇంకేం వద్దు డాక్టర్. నేను చూసిన అందరిలోకి నాకు జెన్యున్గా హెల్ప్ చేసింది మీరు ఒక్కరే. థ్యాంక్ యూ. అది కాదు, అప్పుడే నిర్ణయించుకున్నా, నేను పోయే ఒక్క సెకండ్ ముందు నా కోపం చచ్చిపోవాలని. అందుకే ఒక హ్యాకర్ని హైర్ చేసుకున్నా. ఇలా ట్విస్ట్ ఏంటో తెలుసా? వాడిని లాగింది కూడా నా ఎమోషన్స్ కాదు, నేను ఇస్తానన్న డబ్బే. ఇంత పెద్ద మనీ రిలేటెడ్ సర్వర్స్ని హ్యాక్ చేయమంటున్నావు, అది గవర్నమెంట్ది. ఏమైనా ప్రాబ్లం వస్తే? ఏం ప్రాబ్లం రాదు. ప్రాబ్లం నీకు కాదు, నాకొస్తే? దానికి కూడా సొల్యూషన్ ఉంది. అప్పుడే నిన్ను నా ప్లాన్లోకి ఇన్వాల్వ్ చేశా. ఇంటెలిజెన్స్ బ్యూరోకి ఇన్ఫర్మేషన్ ఇచ్చింది నేనే. ఈ కేసు నీ దాకా వచ్చేలా చేసింది నేనే. హ్యాకర్ని నువ్వు ఫాలో అయ్యేలా చేసింది కూడా నేనే. నువ్వు నా దాకా వస్తావని తెలుసు, కానీ ఇంత తొందరగా వస్తావని ఎక్స్పెక్ట్ చేయలే. అందుకే ఆ రోజు బుక్ స్టాల్లో నీ అబ్జర్వేషన్ డైవర్ట్ చేశా. మరి నన్నెందుకు ఇన్వాల్వ్ చేయాలనుకున్నావు? అందుకే ఈ కేసులో చాలా డబ్బు ఇన్వాల్వ్ అయిందని ఇన్ఫార్మ్ చేశా. ఎందుకంటే నాకు తెలుసు ఈ డబ్బు కోసం అన్నా నువ్వు వస్తావని. ఆ హ్యాకర్ని తప్పించి నిన్ను ఇరికిద్దాం అనుకున్నా. కానీ నీ బ్యాడ్ లక్, వాడు ఇందాకే చచ్చిపోయాడు. తెలుసు, వాడి నుంచి ఏ రెస్పాన్స్ రానప్పుడే నాకు అర్థమైంది. కానీ నువ్వు నా దాకా అందులో నీ ఫోన్ నెంబర్ చూసినప్పుడే నాకు డౌట్ వచ్చింది. నీకు ఈ కేసుకి సంబంధం ఏంటని తెలుసుకుందామని వచ్చాను. కానీ నువ్వే మొత్తం ప్లాన్ అంతా చెప్పేశావు, కానీ ఎగ్జిక్యూట్ చేయలేకపోయావు. ఎవరు చెప్పారు ఎగ్జిక్యూట్ కాలే అని? హ్యాకింగ్ ఎప్పుడో జరిగిపోయింది. హ్యాకింగ్ జరిగాకే నువ్వు హ్యాకర్ని వెంటపడేలా చేశాను. ఇంత జరిగాక కూడా నాకు అర్థం కాని విషయం ఏంటంటే, పోలీసుల దగ్గర కమిషన్ కోసం ఇన్ఫార్మర్గా పనిచేసే నువ్వు ఇంత పెద్ద కేసులో ఇన్వాల్వ్ అయ్యావంటే దాని కారణం డబ్బు కాదా? రే అమర్, నేను మాట్లాడలేదంటే నేను తప్పని కాదు, నువ్వు రైట్ అని కాదు. నేను ఇప్పటికీ నేను సమర్థించుకోగలను. నీ దృష్టిలో డబ్బు అవసరమా? నా దృష్టిలో డబ్బే అవసరం. కాలం మారుతున్న కొద్దీ మనిషి డెఫినేషన్ కూడా మారుతుంది. ఒకప్పుడు మంచితనం ఉంటేనే మనిషి, కానీ ఇప్పుడు గడుస్తనం ఉంటేనే మనిషి. మనసున్నవాడు మనిషి, అది పుస్తకాలకు సంబంధించింది. కానీ మనీ ఉన్నవాడే మనీషి, ఇది జీవితానికి సంబంధించింది. మనం పోయాక మంచిగా మాట్లాడుకోవాలని ప్రతి ఒక్కడు అనుకుంటాడు. కానీ మనం పోయాక మనకు సంబంధం లేని ప్రపంచంతో మంచిగా మాట్లాడుకుంటే ఏంటి, చెడుగా మాట్లాడుకుంటే ఏంటి, అది నాకు అనవసరం. నువ్వు డబ్బుకు విలువ ఎక్కువ అనుకుంటావు, కానీ డబ్బు విలువ చెప్పేది చావొక్కటే. అది నేను తెలుసుకున్నా. ఇదంతా ఎందుకు? నీ బ్యాంక్ అకౌంట్ డీటెయిల్స్ అన్నీ తెలుసుకున్నా. తెలియంది ఒకే ఒక్కటి, నీ పాస్వర్డ్. అది కూడా తొందరలోనే తెలుసుకుంటా. సరేరా, నువ్వు అంత పెద్ద జీనియస్ అనుకుంటున్నావు కదా, నీకు క్లూ ఇస్తా. ఇప్పుడు నీకు 2 దారులు. ఒకటి నన్ను పట్టుకొని పోలీసులకు అప్పగించడం, లేదా ఈ క్లూని క్రాక్ చేయడం. ద ఛాన్స్ ఇస్ ఇన్ యువర్ హ్యాండ్. షిట్! చేతులేంటా పోస్టర్? ఇంకేముంటుంది, గ్రీక్ నంబర్ షీట్. Yes! Yes! Huh?
మనీ ట్రాన్స్ఫరా? అకౌంట్ ఓపెన్ కావాలి కదా. Oh shit! రే సిద్ధార్థ్, నీకు నా మీద కోపం ఉందని తెలుసు. అలాగే నన్ను అడగాల్సిన ప్రశ్నలు ఉన్నాయని కూడా తెలుసు. కొన్ని పరిస్థితులు మన దాకా వస్తేనే అర్థమవుతూ ఉంటాయని దీనివల్లే తెలిసింది. నాలాగే చాలామంది క్యాన్సర్ పేషెంట్లు సమయానికి డబ్బు అందక బతకాలని ఆశతో చనిపోతున్నారు. ఆ బాధ ఎలా ఉంటుందో నాకు తెలుసు. నరకం కూడా సమానం చేయలేని బాధ అది. అలాంటి బాధ ఎవరికి ఉండొద్దనే ఉద్దేశంతోనే ఈ పని చేశా. నేను హ్యాక్ చేసిన మనీ గవర్నమెంట్ క్యాన్సర్ పేషెంట్లకి అరేంజ్ చేసిన ఫండ్స్. డబ్బు అందాలంటే ఎన్నో ఫార్మాలిటీలు కంప్లీట్ చేస్తే కానీ డబ్బు చేతికి రాదు. అలాంటివి ఏవి అవసరం లేకుండా ఆ డబ్బు వాళ్ళకి టైంకి అందేలా క్యాన్సర్ ట్రస్ట్లకి ట్రాన్స్ఫర్ చేశా. నా చేతులు నీకు తప్పుగా అనిపించవచ్చు, కానీ దాని వెనుక ఉన్న ఉద్దేశం మాత్రం తప్పు కాదు. మొదట నాకు నీ మీద కోపం, సహాయం చేయలే అని ద్వేషం ఉండేది. మనలోని ద్వేషం ఫ్రెండ్స్ని కూడా శత్రువుగా మారుస్తుంది. నా కోపం అనే ఎనిమిని వదిలేశాను. ఇప్పుడు నా ఫ్రెండ్ అనే ఫీలింగ్ మాత్రమే నాలో ఉంది. మన జీవితాలు ఆర్ఫనేజ్లో మొదలైన అన్నదమ్ముల్లా పెరిగాం. మనం ఎంచుకున్న దారులు వేరయ్యాయి. నాకు నేను ఒంటరి అనుకున్న ఫీలింగో ఏమో, కానీ ఇన్ని రోజులు నేను బతికానా అని క్వశ్చన్ వెంటాడే. కానీ ఈ ఒక్క పనితో నేను బతికాను అనే ఆన్సర్ నాకు దొరికింది. అందరికీ డేట్ ఆఫ్ బర్త్, టైం అన్నిటికో క్లారిటీ ఉంటుంది, కానీ నాకు లైఫ్ కన్క్లూజన్ ఎప్పుడు ఉంటుందా అని క్లారిటీ ఉండడం నా అదృష్టం అనుకుంటున్నాను.